มีวันนึงอ่ะเอาตรงๆออเดอร์มีแค่แบบน้ำหนึ่งแก้วทั้งวันนะน้ำแค่แก้วเดียวอ่ะเรามองหน้ากับน้องพนักงานว่าทำไงดีว่าหรือยังไงดีอะไรเงี้ยสวัสดีครับชื่อวินนะครับเป็นเจ้าของคาเฟ่ทุเรียน3ย่านนะครับชื่อทุเรียนซึ่ม3ย่านคาเฟ่相信其中一個令到朋友仔好想嚟泰國嘅原因，都離唔開因為中意食榴蓮噶啦。除咗好多人都知道泰國會有榴蓮 buffet 之外，原來曼谷仲有好多可以食到榴蓮菜式嘅地方噶，仲要全年供應，唔限季節添。今日我就嚟到呢一間位於岑雁區喺網上好紅嘅榴蓮 cafe， 同年青有為嘅90後老細 Win 傾一傾偈先。今次想假介紹今集的主角 Win， 其實他就不是全職去開這間咖啡的，他正職其實就是泰國機場的航空交通督導員，平時負責跟機師溝通安排航班降落，但是平日放了工或者放假就會回到咖啡看鋪的了，正所謂力不到不為財嘛。唔好睇呢間咖啡店咧，麻雀雖少，但係五臟俱全㗎。咁咧，其實佢有唔同嘅 area 啦，包括有 cashier 啦，有咖啡吧嘅 area 啦，入邊亦都有個嘅小 kitchen 嘅。咁咧，我後面嘅咧都見到咧，其實已經好多客人坐喺度啦。我嚟唔超過諗五分鐘到啦，已經有好多網紅喺度即係打卡啊、影相啊，甚至拍埋片介紹添。咁我相信咧，老闆阿 Win 咧，佢做 marketing 咧，應該做得唔錯下。其實除了 marketing 之外，很多環節 Win 都會落手落腳做的，例如部分烹調工序、品質監控和食品裝飾等等，真的很有要求的，務求做到最好。今次很多謝 Win 讓我們入廚房看看部分的製作過程，包括店頭最出名的榴蓮 Pizza。 我最欣賞他的呢，就是連做法、用料、步驟都一清二楚。So when this is the durian pizza, right? So this durian pizza, we would use durian sauce, fresh durian with mozzarella cheese, combined together, okay, in the baker. Nice. So this one is our popular menu that like our customer, when they come to our cafe, they like to order this one. Lovely. It's really, really yummy. Okay. So and this is the regular size of the durian pizza. Absolutely. Lovely.咁除咗榴蓮 pizza， 老細阿 Win 示範咗俾我哋睇點整之外，炸榴蓮 Win 都示範俾我哋睇點整。佢話最重要就係控制油温同埋炸嘅時間，炸得金黃香脆，配埋冰凍嘅榴蓮雪糕，簡直不得不試噶。你睇下 Win 平時都係咁噶，金睛火眼睇住員工點樣出品，唔係翹埋雙手咁簡單噶，係咪好嚴謹呢？呢、这個時候，等我坐低同 Win 傾一傾偈，叫佢介紹一下先。好，咁咧，阿 Win 咧，咁佢就準備咗四樣佢嘅咖啡主打啦。我都請埋今次我哋嘅榴蓮高手 Gap 去同佢食嘅。Gap 並佢啲 chop 件 do 啲人 mark mark 啫嘛。係 chop 件 mark。Mark can I？ Mark 嘛。Two one。見得 two one。成日都係食喎。咁 Win 當年榴蓮有嚟嗎？個榴個 serve。ทุเรียนทั้งหมด4เมนูครับเริ่มจากทุเรียนพิซซ่าทุเรียนโทสต์ครับทุเรียนบิงซูครับแอนนี่ครับทุเรียนทอดไอศกรีมโอ้ยสวยมากโอเคเราจะเริ่มกินเนาะแกพร้อมมั้ยพร้อมโอเคกําหาดูของ老板傾偈了解佢嘅泰国故事之前呢当然唔少得試真啲佢啲產品啦我唔客氣啦好咁呢佢就準備咗四樣啦有兩樣係甜嘅兩樣鹹嘅เราจะกินอันไหนก่อนกินอันนี้ก่อนเลยซาฟอยก่อนเนาะซาฟอยครับฮาร์ฟซาฟอยฮาร์ฟสวีทใช่ครับนี่ก็ได้可以變甜或者變鹹嘅就 depends on 你淋喺邊一邊啦咁呢個汁咧其實有少少鹹鹹地嘅係啦咁我哋就可以試下啦嗯鹹味好咩鹹味好香喎榴蓮味 it's good it's really creamy yes very creamy andSweet and salty together. Together. 它是可以入口的，因為咧佢唔係會係好大塊啲 pizza 啦。咁所以你一擺入口咧，其實就好易食到榴蓮啦。第二個咧就係 ice cream 加呢個炸榴蓮啦。Oh, it's quite crispy. 哦，睇下先。Big chunk of durian inside. 哇，成嚿榴蓮嚟㗎，佢真係。
Not really sweet. Not really sweet. It's like just good enough. You know, just good enough. When you try the durian tort, get high. อร่อยมาก You seldom say อร่อยมากนะ Normally say อร่อย It's new for me It's new for me too It's really good when mixed with ice cream as well It just match It's really really like a new try for us ไม่เคยคิดว่ามันทอดได้ทุเรียนทอดได้ยังไงใช่ Okay and then we have bingsu here durian bingsu Wow It's not very sweet. It's not very sweet, and they have coconut sauce, so it makes it more refreshing. Oh, if we eat it in a very, very hot weather like this, it's gonna be so good. Oh. 我想講咧，我由入呢間店至到而家啦，其實咧，除咗嘢食有榴蓮味啦，你係聞到啲好大陣榴蓮味，因為佢哋有特別嘅方式去處理嘅。頭先問個老闆係啦，咁所以係 OK 嘅，好正。咁我都覺得咧係適合一啲。未必中意榴蓮嘅朋友仔，同啲中意榴蓮嘅朋友仔一齊過嚟食嘅。Gap， 為咪？為。You can still continue right. This one. Big chunk of durian. Yeah, they have given us 4 big pieces of durian, and the durian chips, and durian ice cream, and this one. Sweet coconut sauce. Sauce coconut. 入邊咧就有麵包、toast 咁樣樣嘅。好，一齊試下啦。哇哇！我試下個麵包加。雪糕先 okay. Eat it together Real durian here How was the durian? Fresh Creamy Sweetness So it's like everything that we have Good tasted Good combination Very refreshing 其實吃四樣已經填飽個肚了可以雖然有兩樣是甜品來的好我們繼續加油見檔吧不吃榴蓮的朋友來到都不用怕除了這裡室內沒什麼很重的榴蓮味之外還有一些非榴蓮的鹹食、甜品和飲品的例如韓式炸雞翼、carbonara 意粉、雜莓 smoothie 等等適合一大班朋友過來吃的今次 Win 呢就準備了金桔咖啡蘇打給我試一下哇好爽啊咁佢有少酸啦，酸酸地啦，跟住加蘇打啦，你個人會好精神啦，好 refreshing 啦。加埋 Americano 飲完之後咧，成個人提神咗。佢入邊仲有啲果肉添喎，哇，好好飲喎！食咗咁多咁好味嘅榴蓮菜式之後，梗係唔少得同阿 Win 老闆傾下偈先啦。因為咧，其實我知道佢喺疫情期間喺呢度創業開呢間鋪頭嘅。咁究竟乜嘢驅使一個90後嘅年輕人有一份正職？仲要開一間榴蓮咖啡咧。สวัสดีครับชื่อวินนะครับเป็นเจ้าของคาเฟ่ทุเรียน3ย่านนะครับชื่อดูเรียนซึม3ย่านคาเฟ่ตั้งอยู่ที่จุฬาซอย40โครงการบล็อก28ครับคุณวินเล่าให้ฟังหน่อยได้ไหมว่าทำไมเปิดร้านคาเฟ่ที่นี่ครับแถวนี้ครับคือจริงๆอ่ะต้องบอกว่าครอบครัวเราชอบทานทุเรียนมากเรามีแบบอินสปิเรชันในการที่จะเปิดคาเฟ่ทุเรียนแต่ทีเนี้ยเมื่อคนชอบทานทุเรียนนะครับคนที่ต้องการจะทานทุเรียนน่ะปกติแล้วอ่ะจะต้องเดินทางไกลไปถึงต่างจังหวัดเดี๋ยวไปถึงที่ชนบทซึ่งใช้เวลาเดินทางประมาณ 4-5 ชั่วโมงในการที่จะไปทานทุเรียนที่ดีและอร่อยทีนี้เราเลยยกคอนเซปต์ที่ว่ายกสวนทุเรียนมาไว้ที่ใจกลางกรุงเลยตั้งอยู่ที่3ย่านซึ่งอยู่ตรงใจกลางกรุงของกรุงเทพนะครับจึงเป็นเหตุผลที่เราเลือกที่จะเปิดคาเฟ่ทุเรียนอยู่ที่3ย่านครับแล้วมีร้านที่อื่นไหมจริงๆต้นหลักของร้านเรานะครับตั้งอยู่ที่จังหวัดจันทบุรีนะครับก็จะเป็นคาเฟ่เกี่ยวกับทุเรียนนี่แหละครับเปิดที่นั่นแต่อย่างที่ผมบอกว่าเราต้องการจะยกคอนเซ็ปต์มาเปิดอยู่ที่ใจกลางกรุงก็เลยมาเปิดอยู่ที่3ย่านครับซึ่งร้านของเราเนี่ยจะแตกต่างกับที่อื่นโดยสิ้นเชิงโดยเราจะตกแต่งร้านด้วยมินิมอลโทนโดยใช้โทนที่เป็นสีขาวและสีเหลืองตัดกันโดยมีสีเขียวๆแซมออกมาหน่อยเพื่อให้คงความเป็นทุเรียนอยู่ภายในร้านครับทำไมเลือกแค่ทุเรียนแอสซิเนเจอร์คือทุเรียนนะครับเรามันเป็นผลไม้ที่แปลกใหม่และเป็นผลไม้ที่ขึ้นชื่อครับคือถ้านึกถึงประเทศไทยนึกถึงกรุงเทพทุกคนจะนึกถึงทุเรียนทีนี้เราจึงเลือกที่จะทําทุเรียนมาเป็นโปรดักต์หลักในร้านของเราถ้ากินทุเรียนนะครับเราสามารถกินทุเรียนสดๆในรูปแบบธรรมดาก็ได้แต่ทีนี้เราต้องการเสิร์ฟความแปลกใหม่เราจึงเอาทุเรียนไปฟิวชั่นเป็นอาหารชนิดต่างๆทั้งเป็นทุเรียนพิซซ่าทุเรียนโทสต์ทุ
เรียนไอศครีมหรือแม้กระทั่งเค้กทุเรียนจึงเป็นเหตุผลที่ว่าเราเลือกทุเรียนครับตอนนี้ราคาของทุเรียนถูกกว่าหรือว่าแพงกว่าตอนนี้ถูกกว่าครับเพราะว่าเป็นอยู่ในช่วงของซีซั่นของทุเรียนแต่ทีเนี้ยตลอดทั้งปีอะราคาทุเรียนอะมันค่อนข้างผันผวนนะคือช่วงที่เป็นไฮซีซั่นอะราคาทุเรียนก็จะถูกลงมาหน่อยแต่ช่วงที่เป็นโลซีซั่นอะราคาทุเรียนก็จะแพงเพราะคนจะหาทานทุเรียนได้ยากอ๋อใช่มันดีมากสุดแล้วใช่ไหมใช่ครับแต่ทีเนี้ยถ้าถามว่าราคาร้านเราอะมันแตกต่างมันจะขึ้นๆลงๆไหมก็ไม่นะเพราะว่าเราต้องการให้ลูกค้ามาทานแล้วรู้สึกว่าเขาคุ้มค่ากับเมนูอาหารที่เขาได้รับที่ร้านเราเราไม่คิดจะเพิ่มราคาขึ้นหรือว่าปรับราคาลงตามฤดูของหน้าของทุเรียนต่างๆถ้าสมมติว่าคนที่ชอบทุเรียนอยากพาคนที่ไม่ชอบทุเรียนมาที่เมนูอื่นๆคุณมีจัดแนะนำคือจริงๆต้องพูดก่อนเลยนะถ้าคนที่ไม่ทานทุเรียนอ่ะเดินเข้ามาในร้านเราอ่ะก็คืออยากจะบอกได้เลยว่าร้านเราอ่ะไม่ได้มีกลิ่นทุเรียนคือทุกคนอาจจะกลัวว่าร้านเรามันจะแบบมีกลิ่นทุเรียนแรงจนแบบเข้ามาในร้านแล้วแบบเฮ้ยได้กลิ่นทุเรียนเลยไม่อยากเข้ามาคือเราบอกว่าเราค่อนข้างควบคุมกลิ่นนะจริงๆคนที่ทานทุเรียนหรือไม่ทานทุเรียนอ่ะก็สามารถมาเอนจอยที่ร้านเราได้แต่ทีนี้ถามว่าอาหารเราแนะนำอะไรจริงๆแล้วอ่ะเรามีอาหารต่างๆมากมายที่แนะนำเลยอย่างเช่นตัวของมาปีแบล็คคอฟฟี่มาปีแบล็คคอฟฟี่คือน้ำส้มจี๊ดเป็นผลไม้ขึ้นชื่อที่เรานำมาจากจังหวัดจันทบุรีซึ่งมีแค่ที่นี่ที่เดียวเท่านั้นนะแล้วเรายังมีอาหารอื่นๆอีกมากมายอย่างเช่นเป็นตัวของไก่เกาหลีหรือไดฟุกุที่เป็นรสนมสตรอเบอรี่ฮอกไกโดไดฟุกุช็อกโกแลตหรือแม้แต่จะเป็นบิงซูรสชาติอื่นๆร้านเรามีหลากหลายมากครับเรียกได้ว่าคนที่เอนจอยทุเรียนกับไม่เอนจอยทุเรียนอ่ะก็สามารถมาทานที่ร้านของเราได้รู้ไหมว่าเปิดร้านช่วงโควิดแล้วทำไมคุณวินกล้าเปิดร้านตอนช่วงนั้นคิดผิดครับเราเล่นเราเล่นคือเอาจริงๆเรามีแผนที่จะเปิดร้านคาเฟ่ทีนี้ตอนช่วงนั้นอ่ะต้องพูดก่อนช่วงตุลาเราเริ่มมีโปรเจกต์นี้ขึ้นมาแล้วว่าจะเปิดคาเฟ่นู่นนี่นั่นแต่ตอนช่วงนั้นอ่ะมันเป็นช่วงเดลต้ากำลังระบาดเราเลยตัดสินใจว่าเฮ้ยต้องเป็นเฟิร์สมูฟเวอร์ดิจะเข้าสู่ตลาดอะไรอย่างเงี้ยก็ต้องเปิดคนแรกเนาะอะไรอย่างงี้เดลต้าขาลงปุ๊บเราเข้าเลยเปิดทำแผนปุ๊บกำลังสร้างพอถึงธันวาเฮ้ยเนี่ยเริ่มเป็นรูปเป็นร่างแล้วร้านเริ่มมาแล้วตอนช่วงนั้นข่าวโอมิคอนก็มาคิวก็ตกเริ่มคิวก็ตกแล้วแล้วก็สุดท้ายไม่เป็นไรทำต่อไปพอเปิดปังร้านเราก็ช่วงแรกปังมากเป็นกระแสคนเริ่มมาโน่นนี่นั่นแต่สักพักนึงพอหลังปีใหม่โควิดมาโอมิคอนระบาดหนักเลยอย่างเงี้ยก็นั่งเกาหัวจริงๆเลยใช้คำว่านั่งเกาหัวถามว่าทำไมถึงกล้าเปิดตอนนั้นอะเราพรีแพร์แล้วนะเราคิดแล้วว่ายังไงเราก็ต้องเราในฐานะที่เราอยากเป็นเฟิร์สมูฟเวอร์มันมีความเสี่ยงอยู่แล้วที่เราจะต้องรับมันให้ได้ทีนี้เราก็เลยแบบพยายามรันมันต่อมีวันนึงอ่ะเอาตรงๆออเดอร์มีแค่แบบน้ำหนึ่งแก้วทั้งวันนะน้ำแค่แก้วเดียวอ่ะเรามองหน้ากับน้องพนักงานว่าทำไงดีว่าหรือยังไงดีอะไรเงี้ยแต่ทีเนี้ยไม่เป็นไรเราก็สู้ไปเรื่อยๆผ่านไปเรื่อยๆจนทุกวันนี้มันก็ดีขึ้นเรื่อยๆครับเรียกได้ว่าคือถามว่าทำไมถึงกล้ามันมีความเสี่ยงแหละแต่มันอยู่สถานการณ์ที่แบบเรายอมรับมันได้อะไรอย่างเงี้ยลา都话 Win 老板好识做 marketing 噶啦今次咧佢话有优惠留翻俾啲仲留喺度睇紧片嘅大家添啊ก็สุดท้ายนะครับสำหรับลูกค้าที่มาจากช่อง My K Lab นะครับทางร้านนะครับผมจะลดราคาให้ทุกเมนู 10% เลยแล้วก็ฟรีตัวของเมนูไอศกรีมทุเรียนนะครับที่มูลค่า85 บาทรับไปเลยเย้แล้วน้องวินขอบคุณวันนี้ที่สำหรับให้ผมมาสัมภาษณ์แล้วขอให้ขายดีมากๆแล้วก็มีลูกค้าเยอะๆด้วยขอบคุณครับกับแม่ก็แม่好开心啊 Win 老板咧就请我过嚟去试一试佢嘅榴莲美食啦咁咧我觉得佢系一个泰国新生代嘅一个年轻创业家代表嚟嘅咁佢嘅态度系一路好正面啦虽然咧佢話成日自己係一個好急進嘅人啊，係啊，咁同埋佢啱啱開呢間咖啡嘅時候，亦都遇咗好多困難啦，因為佢正正喺上年2021年嘅12月開始開啦。咁但係咧，咁我見到佢咧，其實越嚟越多客人啦，亦都有好多網紅去幫佢做宣傳啊、打卡啊。咁我覺得佢都係值得尊重嘅，因為唔簡單喺度創業嚇，仲要喺 Covid 度創業。咁啊，如果大家有機會或者有時間嘅話，都可以過嚟試一試啦，係啦。咁啊，今集嘅時間嚟到呢一度啦。咁今集咧好多謝阿 Win 老闆啦，亦都好多謝我嘅 Sales Manager 阿 Gap 啦，佢同我一齊過嚟試呢個嘅榴蓮美食。大家唔好唔記得 comment、like and share、subscribe 埋我 channel 同埋撳埋鐘仔啊！拜拜。